선두가 이끄는 대로 호흡을 맞춰 따라가야 하는 말들. 이 많은 말을 다루는 비법은 노래였습니다. 권인 방위에 상서로운 기운이 감도는 것뿐한 3년 안에는 재왕이 없을로구나. 한라산에 번구름 뜨고 바닷물에 높첫 구름 뜬 것뿐한 마가지가 분명코나. 으헤엥 어려워 아하 어려워. 햇볕이 쨍쨍 날 때는 더우니까 사람이 소리로서라도 말에게 좀 진정을 시키기 위해서 부르는 소리가 밭발리는 소리죠. 사나운 말들도 진정시키기, 마음을 진정, 노래를 불러가면 진정해서 편하니까 그렇게 해서 부르는 거죠. 새 하나이나 머리나 그걸 의지 삼아가지고 이 꺼근에 막 그 사람 아이들 줄이고 세세고 세면 다 형 벌리래 형 막 벌리고 경행해놨어. 경행 밤에 맞죠. 경행 이 사라를 잘 보니까 옛날 기억이 막 떠오르는 거라. 예, 그냥 제자 부모님 생각이 납득하게 영 준 세상을 한번 하루도 못 살아서 가지고 돌아간 저 세상을 하면. 말과 사람이 협력해 농사를 지었던 그 시절의 제주도. 고된 노동은 점차 기계가 대신하면서 밭 벌리기는 완전히 사라졌습니다. 자연이 주는 한계를 넘어서며 인간은 삶을 일구어 왔습니다. 가축의 힘과 끈기를 이용했기에 가능했죠. 젖과 고기만이 아니라 가축의 노동력을 이용했던 인간의 두 번째 욕망. 그리고 묵묵히 인간의 일을 도운 가축. 이 관계는 끊임없이 세상을 변화시키는 조용한 힘이었습니다.